హాయ్ ఫ్రెండ్స్, సింపుల్ రంగోలి స్పెషల్గా వేసినాను. మీకు నీట్గా చూపిస్తాను ఫ్రెండ్స్. ఈ సింపుల్ రంగోలి ముగ్గు ఫస్ట్ 3 చుక్కలు స్టార్ట్ చేసి ఆకు మోడల్ గీసుకున్న, స్ట్రైట్ లైన్ గీసుకొని చిన్న డిజైన్ లాగా ఇచ్చిన. టూ కలర్స్ యూజ్ చేసిన. కలర్ అనేది ఏదైనా యూజ్ చేసుకోవచ్చు. లైన్స్ గీసుకున్న. ఈ లైన్స్ టూ లైన్స్ గీసుకున్న. ఇలా గీసుకొని ఆకు మోడల్ లాగా గీసుకున్న. ఇలా గీసుకోవటం వల్ల లోపల మంచి డిజైన్ అనేది వస్తుంది ఫ్రెండ్స్. అందువల్లనే నేను ఇలా గీసుకున్నా. నా ముగ్గు మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్లు పెట్టండి. ముగ్గు ఎలా వచ్చిందో చెప్పండి ఫ్రెండ్స్. ఒక చిన్న లైక్ ఇవ్వండి, కామెంట్ పెట్టండి ఫ్రెండ్స్. లోపల మొత్తం ఇలానే కొట్టుకున్నా. బయటంగా రౌండ్ సర్కిల్ ఇచ్చిన. లోపల సింగిల్ కలర్ యూజ్ చేసి అన్నిటికీ ఒకటే కలరు యూజ్ చేసిన ఫ్రెండ్స్. ఈ సింపుల్ రంగోలి స్పెషల్గా చూపిస్తున్నాను. రౌండ్ సర్కిల్ తీసుకొని లైన్స్ కొట్టుకున్న. చిన్న డిజైన్ ఇచ్చిన. లోపల మంచి గ్రాండ్ లుక్ రావాలనేసి చిన్న లైన్స్ ఒక్క చుక్క పెట్టుకున్న. పైన సర్కిల్ మొత్తం ఇలానే యూజ్ చేసిన ఫ్రెండ్స్. నా ముగ్గు మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్లు పెట్టండి ఫ్రెండ్స్. ఒక్క లైక్ ఇవ్వండి ఫ్రెండ్స్. ముగ్గు ఎలా వచ్చిందో చెప్పడానికి ఒక కామెంట్ చాలు ఫ్రెండ్స్. మళ్ళీ స్ట్రైట్ లైన్ గీసుకున్న. చిన్న డిజైన్ ఇచ్చిన. నేను 2 కలర్స్ వాడిన. ఈ ఫ్లవర్కి నేను కలరు మనకి ఏది అందుబాటులో ఉందో అది వాడుకోవచ్చు. ఇదే వాడాలని ఏం లేదు ఫ్రెండ్స్. నేనైతే 2 కలర్స్ వాడిన. చిన్న డిజైన్ ఇచ్చేసిన. సర్కిల్ మొత్తం ఇలానే గీసుకున్నా. నీట్గా స్పెషల్గా చూపిస్తున్నాను ఫ్రెండ్స్. ముగ్గు మీకు నచ్చినట్టయితే ఒక లైక్ ఇవ్వండి ఫ్రెండ్స్. ఒక చుక్క పెట్టుకొని ముగ్గుతో చుట్టూ చుక్కలు పెట్టుకొని చేతితో రబ్ చేసిన. ఇది చిన్న డిజైన్, మంచి లుక్ వస్తుంది. మళ్ళీ ఆ గ్యాప్లో నేను రౌండ్ సర్కిల్ ఇచ్చి లైన్స్ గీసుకొని చుక్కలు 3 చుక్కలు పెట్టుకొని లోపల కలర్ నింపుకొని స్ట్రైట్ లైన్ ఆపోజిట్ లైన్ గీసుకొని సైడ్లకి చిన్న డిజైన్ ఇచ్చి కలర్ ఫుల్ఫిల్ చేసిన. ముగ్గు ఫినిష్ అయింది ఫ్రెండ్స్. ముగ్గు ఎలా వచ్చిందో చూసి కామెంట్లు పెట్టండి ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. తప్పకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సింపుల్గా నీట్గా చూపించినాను ఫ్రెండ్స్.